제가 노래로 먼저 알려드릴께요 처음 불러보는거 같은데 떨리네요 내 눈이 행복한건 처음이니까 삼킨 눈물에 맘이 지물러가도 그대라면 난 괜찮아요 맞나요? 플라이트 더 스카이의 가슴아파도 였습니다 가슴아파도 이렇게 불러야됩니다 이 노래 환희씨가 부르셔서 많은 분들 환희라고 보내신 분들도 많은데요 정답으로 저희가 인정하도록 하겠습니다 플라이트 더 스카이가 5년만에 재결합할 수도 있다는 그런 좋은 소식이 들리고 있는데